އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި ދިވެހި ގައުމެއް. ދިވެހި ގައުމު މީ ފަޚުރުވެރި ގައުމެއް. އަޅުގަނޑުމެންނަކީ މިނިވަންކަމަށް ލޯބިކުރާ ބައެއްކަން ރާއްޖޭން ބޭރުގެ ހުރިހާ ފަރާތްތަކަށް ވެސް، އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގެ ހުރިހާ ފަރާތްތަކަށް ވެސް މިހާރު ސާފުވާން ވާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކަންކަން އަޅުގަނޑުމެން އަމިއްލައަށް ނިންމަންކަން. އަޅުގަނޑުމެންނަށް މުހިންމީ ދިވެހީންގެ ކަންކަން ދިވެހީން ބަސްބުނެ، ދިވެހީން ބޭނުންވާ ގޮތަށް ކުރަންކަން މިހާރު ވަރަށް ސާފުވާނެ. އަދި އަޅުގަނޑުމެންގެ އެތެރޭގަ ތިބި އެބަޔަކު ވަކި އެޖެންޑާއެއް ގެންގުޅުއްވަން އުޅުއްވި ބޭފުޅުންނަށް ވެސް ވަރަށް ސާފުވެވަޑައިގަންނަވާނެ. އެހެންވެ އަޅުގަނޑު އެދެނީ މިހާރު ދެން ޚިޔާލު ތަފާތުވުން ދޫކޮށްލައްވާ. އިންތިޚާބު މި ނިމުނީ. އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކީގަ، އުފަލާއެކީގަ ގޮވާލަން ހުރިހާ ސިޔާސީ ވެރިންނަށް ވެސް، ހުރިހާ ސިޔާސީ ޕާޓީތަކަށް ވެސް ހިންގަވާށޭ ކުރިއަށްދާން. މި ގައުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ގައުމު. މި ގައުމަކީ ކޮންމެ ދިވެހި ލޮބުވެތި ރައްޔިތެއްގެ ވެސް ގައުމު. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން އެކުވެރިކަމާއެކީގަ އަތުކުރި އޮޅާލައިގެން އެންމެން އެކީގަ ހިނގާށޭ ކުރިއަށްދާން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެންނަށް ލިބޭނެ އޭގެން އުފާވެރިކަން. އަޅުގަނޑުގެ ކުރިމަތީގަ ކުރިންދުވެސް ދެންނެވި ފަދައިން ކޮންމެ ރައްޔިތަކު ހަމަހަމަ، ކޮންމެ ޕާޓީއަކަށް ނިސްބަތްވިޔަސް އަޅުގަނޑަށް އެ ރައްޔިތަކީ މުހިއްމު ރައްޔިތެއް. އެއިން ކޮންމެ ބޭފުޅަކު ދެކެ އަޅުގަނޑު ހިތުގަ އޮތީ ލޯތްބާ ޤަދަރު. އެހެންވީމަ، އެއްވެސް ބޭފުޅަކަށް ތަފާތެއް ނުކުރާނަން. އެ ބޭފުޅަކަށް އަޅާނެ ފިޔަވަޅެއް ނޯންނާނެ ސިޔާސީ ވިސްނުން ހުރި ގޮތަކުންނެއް. އެހެންވީމަ، ހުރިހާ ސިޔާސީ ޕާޓީތަކަށާ، އެ ޕާޓީތަކުގެ ލީޑަރުންނަށާ، މެމްބަރުންނަށާ އަޅުގަނޑު މި ދަންނަވަނީ ހިންގަވާށޭ ކުރިއަށްދާން. މި ގައުމު ތަރައްގީކޮށް ކުރިއަށް ގެންދިޔުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ފަޚުރަކަށް ހަދަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އެންމެ އެކުވެރިކަމާއެކީގަ ކުރިއަށް ދިޔައިމަ އަޅުގަނޑުމެން އެންމެން ތިބޭނީ އުފަލުގަ. އަޅުގަނޑު ތިބޭފުޅުން ގޮވާލަނީ އެންމެ އެކީގަ ކުރިއަށްދާން ހިނގާށޭ.